গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, দেশ বিদেশর যে যেখান থাকি এই মুহূর্তে আমরার গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবরে জানাইরাম সাদর সম্ভাষণ। পুরো অনুষ্ঠান জুড়ে আমি রাসেল হামিদ আছি, আর আমরার লগে আছইন আমরার সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী। আইজ আমরার গানে ফানে আড্ডা অনুষ্ঠানো আমরার সিলেটর দুইজন জনপ্রিয় সঙ্গীত শিল্পী আছইন আমরার লগে। আশা করি পুরো অনুষ্ঠান জুড়ে আপনারা সব উপভোগ করবা আমরার গানে ফানে আড্ডা অনুষ্ঠানটা। আমরার লগে আছইন আমরার সিলেটর, ইদানিং তানরে খুব কম দেখা যায়, মানে এক সময়, আগে অতটা মানে এই যে ফেসবুক, ইউটিউব ইগুলা আছিল না, কিন্তু যেখানো গানর আসর অইতো, ইখানো দেখা গেছে ই সঙ্গীত শিল্পীরে আমরা দেখতাম পারতাম। তো আমরার সিলেটর খুবই জনপ্রিয় সঙ্গীত শিল্পী আমার ঠিক ডান দিকে আছইন। তান ইদানিং অবশ্য নাম চেঞ্জ অই গেছে, কারণ তান সম্পর্কে আমরা কইরাম। পিকে দাশগুপ্ত উরফে পপিকর, পপিকর নামে খুবই পরিচিত। তো দিদি, সুস্বাগতম আজকে আমরার গানে ফানে আড্ডা অনুষ্ঠানো। ভালা আছইন? আমি জানি খুব বেশি ভালা আছইন। ভালা থাকার কারণ অবশ্যই পরে কইরাম। এবং ঠিক আমার বাম দিকে আছইন আমরার সিলেটর আরেকজন জনপ্রিয় সঙ্গীত শিল্পী, আমি মারাত্মক ভক্ত তান, অমিতাভ অমি, সুস্বাগতম আজকে আমরার গানে ফানে আড্ডা অনুষ্ঠানো। আর অমিতাভ নামর মানুষ যেমন একটু সবসময় লাম্বা থাকইন, আর এরা কোনো না কোনোভাবে স্ট্রাগলিং করি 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 এরা স্টার, মহা স্টার, এরা অনেক খ্যাতি অর্জন করইন। তো আশা করি আমরার অমিতাভ অমিও একসময় বাংলাদেশর খুব সাড়া জাগানো একজন সঙ্গীত শিল্পী হিসেবে থাকবা। তো দুইজনরেই সুস্বাগতম গানে ফানে আড্ডা অনুষ্ঠানো। এবং বরাবরকুর মতোই আছইন আমরার সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর, যারা আমরার মিউজিশিয়ান, আমরার লগে আছইন। কিবোর্ডো আছইন আমরার সিলেটর জনপ্রিয় বুলেট ঝিলি হাসনাত কবির। হাসনাত কবির, সুস্বাগতম। হাসনাত কবিরর মুড অফ আজকে। তার বাদে আছইন, গিটারো আছইন গাজী কামরুল ভাই, সুস্বাগতম। আমরার সিলেটর আরেকজন জনপ্রিয় মিউজিক ডিরেক্টর। সব ডিরেক্টর অকল, ই সাইড পুরা ডিরেক্টর, ই সাইড ডিরেক্টর। তার বাদে আছইন, লিড গিটারো আছইন আমরার পল্লব দা, দেবাশিস দে পল্লব দা, বেস গিটার, দুঃখিত। আসলে এই যন্ত্রগুলা হকলর নাম আমার মনো থাকে না, এই দুইটার মাঝে দুইটাও সিমিলার। তো সুস্বাগতম আজকে আমরার অনুষ্ঠানো। ঠিক আমার ডান দিকে আছইন, অক্টোপ্যাডো আছইন সিলেটর আরেকজন জনপ্রিয় সঙ্গীত পরিচালক অলোক কর। অলোক দা, সুস্বাগতম গানে ফানে আড্ডা অনুষ্ঠানো। এবং ঢুলো আছইন আমরার যে সদা হাস্যোজ্জ্বল প্রাণী শ্যামল কর, তাইন আজকে আইছইন না, তান শারীরিক অসুস্থতার কারণে তাইন আইছইন না, তো তান স্যালাইন চলের, তো তান ঠিক ইমিডিয়েট ছোটো ভাইরে দিছইন আজকে আমরার লগে, সুমন কর, সুস্বাগতম। তো সুপ্রিয় দর্শক মণ্ডলী, আর আমরা বিলম্ব না করিয়া এই মুহূর্তে আমরা গানো যাইমু এবং আমরা আজকে প্রথম গান শুরু করবো আমরার পপিকর দি। তো এই মুহূর্তে দর্শকর লাগি কোন গানটা রাখছইন? আমি শুরুতে যে গানটি করছি, আমরা জানি ফোক সঙের মধ্যে অনেকটা পর্যায় রয়েছে, তো ট্রেডিশনাল সং থেকে একটি গান করছি আমি, ফোকের হোলি গান। হোলি গান থেকে আশা করছি আপনাদের ভালো লাগবে। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব উপভোগ করুক্কা গানটা, আশা করি আপনারা সব ভালা লাগবো। আর যারা যারা আমরার রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, প্লিজ সাবস্ক্রাইব করবা, আর বেল বাটনটা চাপ দিয়া রাখবা for the next update. আর আমরার লগে থাকুক্কা, আশা করি ভালা লাগবো। লো রঙ্গিনী রাই, তোরে রং দিল কে? অসাধারণ। আমরা আজকে অলা কিছু এক্সপেক্ট করছিলাম, যেহেতু আমরা আজকে আমরার দুইজন জনপ্রিয় সঙ্গীত শিল্পী পাইছি, আর বিশেষ করিয়া দিদিরে পাইছি আমরা after long time. So আমরা আশা করছিলাম যে অলা কুনু একটা গান আমরা হুনমু। খুবই অসাধারণ, খুবই ভালো অইছে। তো সুপ্রিয় দর্শক মণ্ডলী, সেকেন্ড গানো যাইবার আগে আমরা জানাইয়া দিরাম, আজকে আমরার গানে ফানে আড্ডা অনুষ্ঠানো একটা one kind of announcement, যে আমরার পপি কর দিদি সদ্য বিবাহ বন্ধনে আবদ্ধ অইছইন। আমরা গানে ফানে আড্ডা অনুষ্ঠানর পক্ষ থাকি তান লাগি শুভকামনা জানাইরাম, দাম্পত্য জীবন যাতে সুখে রয়, আমরা অউ আশাও করি। এবং এই মুহূর্তে যারা আপনারা দেখরা সবে, সবে আশীর্বাদ করবা, দোয়া করবা তারার লাগি। আর ধন্যবাদ না দিলেও কুনু সমস্যা না। দিদি আমরার পরিবারর মানুষ, বিশেষ করি আমরার পেডো যে আছইন অলোকদা, তান ছোটো বইন। তো অবশ্যই অসংখ্য ধন্যবাদ আজকে আমরার ইনভাইট গ্রহণ করার লাগি, আর ঠিক রিসেন্টলি বিবাহ বন্ধনে আবদ্ধ অইয়াও যেন আমরারে সময় দেওয়ার লাগি। স্পেশাল thanks আপনার হাজব্যান্ডরেও আমরারে আজকে আমরারে পাওয়ার সুযোগ করিয়া দেওয়ার লাগি। তো সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আমরা যাইমু অমিতাভ অমির গেছে। তো কুন গানটা দর্শকর লাগি গাওয়াইরা? হ্যালো, এই মুহূর্তে আমি আমাদের সিলেটের একটি জনপ্রিয় গান, ওহে দীনবন্ধু, গানটি লিখেছেন শ্রদ্ধেয় রুহি ঠাকুর আঙ্কেলের গান, ওহে দীনবন্ধু দয়া করো আমারে। অসংখ্য ধন্যবাদ। এটা খুব জনপ্রিয় একটা গান। সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকউক্কা, আশা করি ভালা লাগবো। আর আরও বিশেষ ভালা লাগার কারণ অইলো গিয়া, আমরার অমিতাভ অমি, আমরার আজকের এই যে ঠিক আমার লেফট সাইডে দিয়া আছইন, তাইন আসলে চাক ভাঙা মধু, তান গলার মাঝে মধু আছে। সো আশা করি এই মধুর রস আপনারাও পাইবা। সো পুরা অনুষ্ঠান জুড়ে আশা করবো আপনারা সব লগে থাকবা। তো আমরা এই মুহূর্তে সরাসরি গানো যাইমু। ওহে দীনবন্ধু দয়া করো আমারে, তুমি দয়াল আমি কাঙ্গাল, তাই তো ডাকি করো জুড়ে। দয়া করো আমারে। ওহে দীনবন্ধু, দয়া করো আমারে। তুমি দয়াল, আমি কাঙ্গাল। তুমি দয়াল, আমি কাঙ্গাল। তাই তো ডাকি করো জুড়ে, দয়া করো আমারে। ওহে দীনবন্ধু, দয়া করো আমারে। দয়ার ভান্ডার তুমি পতিত পাবন, বিদ্যা বুদ্ধিহীনা আমি অভাজন। দয়ার ভান্ডার তুমি পতিত পাবন, বিদ্যা বুদ্ধিহীনা আমি অভাজন। তব দয়া বলে নেও করো আমারে, ওহে দীনবন্ধু, দয়া করো আমারে। মায়ার ডোরে বান্ধা আছি এই যে দুনিয়ায়, কত পাপী উদ্ধার পাইল তব নামের মহিমায়। মায়ার ডোরে বান্ধা আছি এই যে দুনিয়ায়, কত পাপী তাপী উদ্ধার পাইল তব নামের মহিমায়। আমার নাই কোনো ধন, কিসে পূজিব চরণ। আমার নাই কোনো ধন, কিসে পূজিব চরণ। পাতকী তারণ তব নাম সংসারে। দয়া করো আমারে, ওহে দীনবন্ধু, দয়া করো আমারে। ও দীনের নাথ তুমি দয়ার সাগর, তুমি বিনে ত্রিভুবনে কেহ নাই দুসর। ওহে ও দীনের নাথ তুমি দয়ার সাগর, তুমি বিনে ত্রিভুবনে কেহ নাই দুসর। তুমি যার সাথী, তারও হবে গতি। তুমি যার সাথী, হবে তারও গতি। প্রেমের মূরতি তুমি দেখা দাও মোরে। দয়া করো আমারে, ওহে দীনবন্ধু, দয়া করো আমারে। তুমি দয়াল, আমি কাঙ্গাল, তুমি দয়াল, আমি কাঙ্গাল। তুমি দয়াল, আমি কাঙ্গাল, তাই তো ডাকি করো জুড়ে, দয়া করো আমারে, ওহে দীনবন্ধু, দয়া করো আমারে, ওহে দীনবন্ধু, দয়া করো আমার, দয়া করো আমার, দয়া করো আমারে। অসাধারণ। সুপ্রিয় দর্শক মণ্ডলী, আমি আগেও কইছিলাম যে অমিতাভ অমি চাকভাঙা মধু। আশা করি আপনারা তান এই গান হুনা পরে আমার এই কথার সত্যতা পাইছইন। আর স্পেশাল thanks আজকে আমরার যারা মিউজিশিয়ান আছইন, এত সুন্দর কম্বিনেশন, তারার প্রত্যেকর এমন, মানে, মিউজিকর লগে গান গাওয়া অথবা মিউজিকর লগে নিজর গলারে, কণ্ঠরে তাল মিলাইয়া দেওয়া। তো এগু আসলে যদি এক ধরনর কেমিস্ট্রি না থাকে আপনার মিউজিশিয়ানর লগে শিল্পীর, তো এগু আসলে হয়তো পসিবল অয় না। আর ইনো যারা দেখরা সব এক ফ্যামিলির, তারা রেগুলার যে কোনো শো, প্রোগ্রাম, তো এই হিসাবে তারার একটা কেমিস্ট্রি আছে। তো মিউজিকর কম্বিনেশন, সব কিছু মিলাইয়া মানে অন্য ধরনর একটা পরিবেশ সৃষ্টি অই গেছে। আমার খুবই ভালা লাগছে, খুবই ভালা লাগছে। আর বিশেষ করিয়া এই অমিতাভ অমির যে গানর গলার মাঝে এত দরদ, মাশাআল্লাহ, god bless you. অসংখ্য ধন্যবাদ সুপ্রিয় দর্শক মণ্ডলী, আশা করি আপনারা সব লগে থাকবা। আর যারা যারা রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করি রাখবা। আর আমরা সপ্তাহে দুই দিন, রবিবার এবং বুধবার, আপনারা দেখইন যে সন্ধ্যা 8টার সময় রঙ্গিলা মিউজিক ইউটিউব চ্যানেলো আমরা গানে ফানে আড্ডা অনুষ্ঠানটা দেই। এবং ইতিমধ্যেই আপনারা আরও সপ্তাহে আরও 2-3 দিন, এই 2 দিন পরেও আরও 2-3 দিন আপনারা গানে ফানে আড্ডা অনুষ্ঠানটা দেখতা পারবা। তো সব আমরার লগে থাকবা, গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা, রঙ্গিলা মিউজিক চ্যানেলর লগে থাকবা। তো এই মুহূর্তে আপনারা জানইন যে আমরার প্রত্যেকটা প্রোগ্রাম চাইরটা গান দিয়া সাজানো অয়। তো আমরার দিদির আজকের লাগি, আজকের এই এপিসোডর শেষ গান। তো এই মুহূর্তে দর্শকর লাগি কোন গানটা হুনাইবা? আমি এবারে সিলেটি একটি ধামাইল গান করছি, সবার জানা গানটি, আশা করব ভালো লাগবে। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকবা এবং ধামাইল গানটা অবশ্যই উপভোগ করবা। আমি জালের খাটে দেইখা আইলাম, আমার বন্ধু চিকন কালা, আমার মন করে উতলা। আইজ কেনে মোর প্রাণ সজনী গো, আমার মন করে উতলা। আইজ কেনে মোর প্রাণ সজনী গো, আমার মন করে উতলা। আমি জালের খাটে দেইখা আইলাম, আমি জালের খাটে দেইখা আইলাম। আমার বন্ধু চিকন কালা, আমার মন করে উতলা। আমার বন্ধু চিকন কালা, আমার মন করে উতলা। ফুসকুনির চাইরো পারে গো, সখী বাবুই পাখির বাসা। ফুসকুনির চাইরো পারে গো, সখী বাবুই পাখির বাসা। পাখি ঝুমকে উড়ে ঝুমকে পড়ে, পাখি ঝুমকে উড়ে ঝুমকে পড়ে। সইগ এই বড় তামাশায় আমার মন করে উতলা, এ বড় তামাশায় আমার মন করে উতলা। আইজ কেনে মোর প্রাণ সজনী গো, আমার মন করে উতলা। আইজ কেনে মোর প্রাণ সজনী গো, আমার মন করে উতলা। তোর ভুবন মোহন রূপের ঝলকে আলো হইল কদম তলা। তোর ভুবন মোহন রূপের ঝলকে আলো হইল কদম তলা। আমি শুইলে স্বপনে দেখি গো, আমি শুইলে স্বপনে দেখি গো, আমার বন্ধু চিকন কালায় আমার মন করে উতলা। আমার বন্ধু চিকন কালায় আমার মন করে উতলা। আইজ কেনে মোর প্রাণ সজনী গো, আমার মন করে উতলা। আইজ কেনে মোর প্রাণ সজনী গো, মন করে উতলা। আমি জলের ঘাটে দেইখা আইলাম, আমি জলের ঘাটে দেইখা আইলাম। আমার বন্ধু চিকন কালা, আমার মন করে উতলা। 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 আমরার গানে ফানে আড্ডা অনুষ্ঠানর পৃষ্ঠপোষক সাদাত হোসেন লুলন ভাইরে দৃষ্টি আকর্ষণ করলাম। পরবর্তীতে এই ধরনর শিল্পী আনলে এইলা গান যদি অয়, অবশ্যই স্পেস বড় করি দিবা, যাতে আমরা ডান্স করতাম পারি। ইতা গান হুনিয়া আমারে তো রশি দি আমি কত লাখান কষ্ট করি আমি আমার নিজরে চেয়ারর লগে লাগাইয়া রাখছি, আমি জানি। অসংখ্য ধন্যবাদ দিদি। হ্যাঁ, ধন্যবাদ। আর কৃতজ্ঞ আপনে আমরারে সময় দেওয়ার লাগি। তো যেহেতু আপনার আজকের লাগি এই এপিসোডর লাগি আমরার গান শেষ, তো দর্শকর উদ্দেশ্যে, গানে ফানে আড্ডা অনুষ্ঠানর দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা। গানে ফানে সকল দর্শককে বলছি, আমার জন্য সবাই দোয়া করবেন, আশীর্বাদ করবেন, যাতে ইন ফিউচার আপনাদের আমি আরও ভালো ভালো গান শোনাতে পারি। আর ধন্যবাদ জানাচ্ছি নুনর আঙ্কেলকে আমাকে এখানে ইনভাইট করার জন্য। আসলে এরকম হয়তো বা করা হয় না আমার সময়ের জন্য বা অনেক কমপ্লিকেশনের জন্য। তো অনেক ভালো লাগলো, এত সুন্দর একটা আয়োজনে আমাকে ইনভাইট করেছেন। আর আশা করছি আবারও কোনো একটা অনুষ্ঠানে গানে ফানে চলে আসবো আপনাদের সবাইকে আরও গান শোনাতে। তো আমরাও চাই যে আপনার সব complication, complicated situation, everything আপনে ওভারকাম করিয়া ডেফিনেটলি আমরারে সময় দিবা। গানে ফানে আড্ডা অনুষ্ঠান আপনার লাগি ওয়েট করবো। ইনশাআল্লাহ নেক্সট কোনো এপিসোডো আপনার লগে অবশ্যই দেখা অইবো। ভালা থাকবা, অবশ্যই সুখে থাকবা। তো আমরার শেষ গান, সুপ্রিয় দর্শক মণ্ডলী, সময় পরিক্রমায় আমরার অনুষ্ঠান শেষ করতে অর। আমরার শেষ গান অমিতাভ অমি, তো চাক ভাঙা মধু। তো অবশ্যই শেষ চাক ভাঙা মধু আপনারারে অবশ্যই অমিতাভ অমি এই মুহূর্তে কোন গানটা রাখছে? অসংখ্য ধন্যবাদ। আগে গান আসলে, আগে যে গানটা শুনছি, আমার দিদির গানটা, বোনের গানটা, চমৎকার গান, আমি খুব এনজয় করছি গানটা। না, আমি বুঝলাম, আপনে আপনার ধরিয়া রাখতে খুব কষ্ট অইছে। যাই হোক, আমারও নাচার ইচ্ছা হইছে। বিশেষ করি আমরার ওই যে গ্রাম অঞ্চলো যারা গরু পালইন, বড় বড় বিছাল পালইন, তো বিছাল অইছে কিতা, আস্তা বছর তো এগুরে মাঠো ছাড়িয়া দেওয়া যায় না। তো আখতা আখতা এগুরে আটাইবার লাগি বেশি খায়, তো বেশি যত্ন করা অয়, তো আখতা আখতা ছাড়া অয়। তো যেদিন ছাড়া অয়, মোটামুটি আস্তা গাঁওর মানষে জানইন যেন তারে ছাড়িয়া দেওয়া অইছে। ই দেশর মানষে খারো খারো বাড়ি ইয়া আগেদি কুচ্ছু অয় না। তো ওলা কি কিছু কিছু গান অকল আছে, নিজরে কন্ট্রোল করা, মানে সব কিছু মিলাইয়া অসম্ভব ভালা অইছে দিদি। তো আমি এবার একটা বিচ্ছেদের গান করছি, আশা করি ভালো লাগবে। তো সুপ্রিয় দর্শক মণ্ডলী, এত সময় আপনারে নাচাই উচাই এখন বিচ্ছেদ দিয়া গান কান্দাইয়া একটু টাচ করিয়া হার্ট আমরা অনুষ্ঠান শেষ করমু। আর অসাধারণ, মানে অসম্ভব সুন্দর বাজাইরা আজকে আমরার যারা মিউজিশিয়ান যারা আছে, বিশেষ করি আমরার গাজী কামরুল ভাই, আমরার অনুষ্ঠান শুরু অইবার আগে তান গিটারর তার উর অকল তা নয়া করি বদলাইছইন। তো এছাড়া আজকে খুব রেডি আর কি। আর হাসনাত কবির তো আর সবসময় তান আসলে, কিতা কইতাম তান সম্পর্কে, তাইন তো বুলেট ছিলি। তো তাইন সবসময় ওই যে ব্লাড ব্যাংকর লাখান বই থাকইন এক জাগার মাঝে, আর আখতা আখতা কারিশমা দেখাইন আর কি। তান মাতইন কম, কাজ করইন বেশি। তো বালা, খুবই বালা। তো তান মুড অফ, কালকে তানরে কুনানো নেওয়া অইছিল প্রোগ্রামো, নেওয়া পরে মনে অয় আস্তা রাইত রাখা অই গেছে। তো ঘুমাইছইন না, সব কিছু মিলাইয়া আইছইন। আর আমরা মিস করাম আজকে আসলে আমরার শ্যামল করদারে, কারণ এই হাসির এই এক ব্যক্তি, যে ব্যক্তি মরার খবরও হাসি হাসি দেইন, ভালা লাগে। তো তান ভাইরে পাঠাইছইন। তো বিচারা অবশ্য আসইন কম, আর যে সময় আসইন অফ স্ক্রিনও আসইন, অন স্ক্রিনও তান হাসি থাকে কম। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব ভালা থাকবা, সুখে থাকবা এবং অবশ্যই সুরক্ষিত থাকবা। আর আমরার গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা। আর আমরা গানে গানে আজকের অনুষ্ঠানটা শেষ করমু অমিতাভ অমির গান দিয়া। আর অবশ্যই যারা আমরার চ্যানেলটা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা। আর দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা ভাই। অবশ্যই গানে ফানে আড্ডার সকল দর্শকদের আমার পক্ষ থেকে শুভেচ্ছা এবং অভিনন্দন। আর আমাদের প্রোগ্রামটা যারা যারা দেখছেন সবাই আশা করি প্রোগ্রামটা শেয়ার করবেন এবং আমাদের পাশে থাকবেন, আমাদেরকে ভালো ভালো কমেন্ট করবেন, লাইক করবেন। আপনাদের উৎসাহ পেলে আমরা আরও ভালো গান উপহার দিতে পারবো। অসংখ্য ধন্যবাদ সুপ্রিয় দর্শক মণ্ডলী, ভালা থাকবা, সুখে থাকবা এবং অবশ্যই সুরক্ষিত থাকবা। গানে ফানে আড্ডার লগে থাকবা। আমি আর কতকাল থাকবো রাধে গো, আমি আর কতকাল থাকবো রাধে গো, রাধে। দুয়ারে দাঁড়াইয়া মান করে রায়, রয়াছ ঘুমাইয়া। আমারে আসিবার কথা কইয়া, আমারে আসিবার কথা কইয়া, মান করে রায়, রয়াছ ঘুমাইয়া। আমি আর কতকাল থাকবো রাধে গো, ওই আমি আর কতকাল থাকবো রাধে গো, রাধে দুয়ারে দাঁড়াইয়া মান করে রায়, রয়াছ ঘুমাইয়া। আমারে আসিবার কথা কইয়া মান করে রায়, রয়াছ ঘুমাইয়া। রাধে গো, আমার কথা নাই তোর মনে, প্রেম করছো আয়ানের সনে, শুইয়া আছো নিজ পতি লইয়া। রাধে গো, আমার কথা নাই তোর মনে, প্রেম করছো আয়ানের সনে, শুইয়া আছো নিজ পতি লইয়া। আমি আর কতকাল থাকবো রাধে গো, ওই আমি আর কতকাল থাকবো রাধে গো, রাধে দুয়ারে দাঁড়াইয়া মান করে রায়, রয়াছ ঘুমাইয়া। আমারে আসিবার কথা কইয়া মান করে রায়, রয়াছ ঘুমাইয়া। রাধে গো, দেখার যদি ইচ্ছে থাকে, আইসো রায় যমুনার ঘাটে, কাল সকালে কলসি কান্তে লইয়া। ও রাধে গো, দেখার যদি ইচ্ছে থাকে, আইসো রায় যমুনার ঘাটে, কাল সকালে কলসি কান্তে লইয়া। আমি জলের ছায়ায় রূপ ফেরিব গো। আমারে আসিবার কথা কইয়া মান করে রাই রইয়াছ ঘুমাইয়া। ও রাধে গো, নারী জাতির কঠিন রীতি, বোঝে না পুরুষের মতি, সদায় থাকে নিজেরে লইয়া। ও রাধে গো, রাধে গো, রাধে গো, রাধে। নারী জাতির কঠিন রীতি, বোঝে না পুরুষের মতি, সদায় থাকে নিজেরে লইয়া। ও তুমি করছো নারী রূপের বড়াই গো। করছো নারী রূপের বড়াই গো রাধা, রমণে যায় কইয়া মান করে রাই রইয়াছ ঘুমাইয়া। আমারে আসিবার কথা কইয়া, আমারে আসিবার কথা কইয়া মান করে রাই রইয়াছ ঘুমাইয়া। আমারে আসিবার কথা কইয়া মান করে রাই রইয়াছ ঘুমাইয়া। আমারে আসিবার কথা কইয়া মান করে রাই রইয়াছ ঘুমাইয়া।